రోదనలే మారు మోగుతున్నాయి. ఈ రాత్రంతా విలపిస్తోంది. తెల్లవారడానికి ఇంకెంత ఆలస్యం. మబ్బుల అంచుల్లో చీకటి లోతుల్లో వెలుగు అనంతంలో దాగిపోయింది. అనుకోని విషయాలు కూడా అకస్మాత్తుగా జరగవచ్చు కాదా? అర్థమయ్యే లోపే నాకు దొరికింది కూడా. పోగొట్టుకున్నానే రోదనలే మారు మోగుతున్నాయి. ఈ రాత్రంతా విలపిస్తోంది. మళ్ళీ ఎప్పుడు తెల్లవారుతుందో మబ్బుల అంచుల్లో చీకటి లోతుల్లో వెలుగు కూడా లేకుండా పోయింది. నిన్ను నాలోనే ముచ్చుకోగలనా? తెలుసు అర్థం చేసుకోగలను. అయినా చేయలేకపోతున్నాను.